birthday to me. Happy birthday to you. Wala mo lang pasabi na, hindi na pala eh. Happy birthday to me. Kanet eh? Excuse me. Lipat ng pwesto. Nandiyan ang birthday girl. Oh, ba pa? Nagtaksi ka na, madam. Pikanis na, Jojo na mo. Granya pala. Thank you. Tatayo lang? Sino pa? Si Mike. Tapos si Med hindi siya nakarating. Ay nako, ang daya kasi naman yung namin alas 5. Pagkatapos alas 6 dumating yung namin, yung 1 hour, sayang. Yay! Nandito rin ako. Granya pala. Thank you. Ayan ko, Richard, Karistom. Ayan, tapos na kayo talaga, ha? Ha? Siya talaga na naman ang huli. Si Bunso, si Kay. Ilang piyate lang in-order namin dito? 8. Ayan, no? Kay talaga yun lahat? Ano din na makaime? Yung dalawa. Tinanggal na yung iba, mga pinggan. Siya po yung queen of the strings. Alam mo, gusto kong habulin yung yung cake doon. Eh, wala na rin. Huwag na sa Wala na rin. Kumusta na, Alan? Oo. Buti naman nakarating ka. Happy birthday! Thank you. Ayan. Nakarating din si Alan. Andito ng mga girls, mga angel. Ayan sila. Kasi galing ako sa Tinos, guys. So, eto, pinauna ko na sila dito sa kainan kasi ako ay... Sa akin sila nakatiket. Kasi pag hindi ka doon, dumating ako magbabayad. Huwag kayong mag-alala. Kahit siyang magbabayad, may pera ako sa kanya. Kaya hindi pa rin kayo logi. Sasangya ko na lang to. Oo. Ayun. Ay, nako. Ako manager mo yun. Oo. Bakit sinabi nila na 20 euro na? Sabi. Ako, tatanungin ko. Sabi ko nga kay Mila, Nakalagay baka na dito gusto sa mo. ano nila ate Pat. Nakalagay na talaga? Ganun ba? Kaya wala na siya, hindi na siya, pag ganyan na pinalaki na kaya mawala. Akala ko, it doesn't matter. Segnali. As long as... Se tu segnali sai che tu Riggio per questa Nasaan si Mike? Oh, yeah. Ay, And the pocket. kumuha ka ng isang upo mo dyan, Mike, para ito, dito ko lang ipapatin ito. Para meron tayong mga kon. Ego mono, ego, che mono, ego, na fliroso. Ego, dime che moni pu argisa, che teletea. O pote, para hilo mono salata. Buon salata? Tita Pao. E kana calamarachi, O si Epagastotino, Policalapsaria, Tiganito, Sito, Calamaria, Tosa, Kuskus, Pote, Netora, Gulo, Asnartone, Tapetia, Brota, Tenapani, Netego de Takao. Para hilo mono. Mono, kasalata. Dito ako mag-isa Parmesan na salad. Oo, yung bagong salad masarap. Che io non gli può. Allora tocca sotto il territorio, cioè ti chiamo, ti chiede già il buino, non sono proprio una...
απλά πράγματα. Απλά. Αυτά τα πράγματα, όταν ζω η μάνα μου, τα έκανε η μάνα μου. Την είχα μάθει πώς θα κάνει τους λογαριασμούς, δεν τα έκανε αυτή η κακομέρα. Γιατί της τάπριζε ο Σπύρος από πάνω και την είχα μάθει πώς θα τα κάνει. Yung mga drinks. Άρα και από το διαπρέσια. Εκεί που είναι διδακτορικό. Ξέρεις ήταν φοβερή. Με τα μαθηματικά. Ang alam, Nandi? Γιατί το Ραξίδη, ο βλάχος ο παππούς του πάρει τώρα. Ενώ πήγαινε πολύ καλά και του είχαν πει Ang extra na nakalagay dito, να extra. τα δεν έγινε επιστήμονας. Γυναίκες είχε για τους φίλους. Ναι, εκτός από μπύρες, όλα τα Η μάνα μου του είχε μαράσει. Γι' αυτό το λόγο. Δεν είχε καρπός. Ako din tita sabi na Και θέλει να αποδεικνύει πάντα ότι έχει μάλλον και Ένα σαλάτα μόνο το ράτσετ. Αυτό το ράτσετ, παρακαλώ, παρμεζάν. Ωραία. δώσεις τέτοια θέματα, Δεν τα πάω. τα πιάνει. Ωραία. Ούτε καμιά... Απλή μέθοδο των τριών, έτσι. Γιατί έπαγα καλά εκεί. Θα πείτε κάτι. Στεβενά παρακαλώ. Το ένα στα Α, λογικά σου όχι αυτό. ήταν ειδικός Δύο. αργά προς τους πόντους. Δύο σεμενά. Δύο. Φυσιογνωμία. Και τρία να πω I love you. Και Το τρία, σαν αυτό. I love you too. I love you. I love you too. Θα σε πάρω από σπίτι μου. Πάμε και τον μισούς. Τουριστικά το. Μα η πρακτική έρθει. Alam mo kanina kumapasok yung abang ko, Joy. Μα μου λέει δεν πάτε, δεν το μάθω αυτό κάτι. Μου λέει περίμενε λέει. Pagbigyan niya ng birthday. Pagbigyan niya ng birthday. Wala eh. Talaga yung uwi na niya. Doon nagpipilihan pa na rin. Να σου αλλάξω θέμα. Λίγο στα μουσουλμανικά μου. Εγώ έπαθα το εξής. Pampakilite eh. Δεν πολύ ήμουν καλά. Εντάξει. Δεν είναι δηλαδή τη μεγαλύτερη συγκεκριμένη πήγα στο Huwag mo kalilimutan yung ano nga. το Σάββατο. Mike. Έσπασα την καρδιά μου και δεν θα πάω. Tapos ibibigay ko rin yung pera para hindi siya. Oh, ang ganda naman. Έκανα πολλά μέτρα. Mahal kilo ko. Το βρήκα Ναι, αλλά βλέπω που κάνεις εδώ πέρα vlogging, οπότε δεν θέλω να και το οποίο Κατάλαβε. με ένα τέταρτο την εβδομάδα κάνει με εκείνη μου. Ναι. Το οποίο δεν ξέρω ραντεβού στην Τρίτη, το πρώτο ραντεβού. Το πρώτο ραντεβού είναι 3 τέταρτα στο Σεπτέμβριο. Αλλά και καλά 1 τέταρτο την εβδομάδα με εκείνη δυνάμωση. Και αυτό είναι στα 60 μέτρα από το γραφείο μου. Ωραία. Εντάξει, δεν ούτε τίποτε και να καταλάβω. Το πήγα τυχαίο στο. Τώρα, Α, το έβλεπες εδώ την περσή. το έβλεπα, αλλά δεν καταλάβα. Αλλά δεν καταλάβεις. Τώρα από το ίντερνετ συνειδητοποιείς ότι πρόκειται γι' αυτό. Ότι κάνουν και μικρή δυνάμωση. Το επόμενο, εκεί που το γραφείο μου ακριβώς απέναντι, μπορεί να είναι ένα άλλο θεραπευτικό κέντρο που είναι αντιγύρανση. Yung isa nasa gitna, nakaganon lang mag isa. Οπότε προβλέπω τα διαλύματά μου στην εργασία Ναι. τα κάνω σε αυτά τα δύο κέντρα. Δεν είναι κακό. Πήρα πάνω στο Δεν είναι κακό. Για την υγεία τι μου το λέγεις. Ito pwedeng sa'yo eh, madali lang. Εγώ Γιάννη τη Μεγάλη Δευτέρα πήγα στον καρδιολόγο, είχα 2 χρόνια να πάω. Και είχα κάνει αυτή την έκο... Το στρες. Το έκο Ito naman gusto nila mga dalawang step pa lang. είναι στον Πίτσα που ήταν καθηγητής. Καθηγητής. Εδώ. Ναι. Υπάρχει και αποστρες ιδιώτης. Ano ba, kita 1, 2, 3, go! 1, 2, Ναι. 3,
έκαναν στην Ερυθρέα. Αφήστε μου το τηλέφωνο σας. Εάν προκύψει κάποιο κενό, γιατί καταλαβαίνεις, όταν κλείνει τέτοια ραντεβού, κάποιος θα πεθάνει στο μεταξύ. Όταν σκύβουν μετά από 6 μέρες ραντεβού, μπορεί κάποιος από αυτούς να έρθει. Τι ραντεβού είναι αυτό? Όταν μιλάμε για ηλικίες άνω των 70. Λοιπόν, με παίρνει το τηλέφωνο. Λοιπόν, ο γιατρός Καπασίου έχει ακυρωμένο ραντεβού αύριο το 12 ώρα. Εντάξει, ρε. Κατάλαβες τι κάνει αυτός? Σου λέει, τακτικό ραντεβού, στην πιο όλη τη μάνα. Άφησε μου το τηλέφωνο. Άφησε μου και άμα. Το ίδιο είχε κάνει με τη Χριστιανά. Και η Χριστιανά ζήσε με τόσο 4 ώρα. Τώρα εγώ, επειδή μου βρήκε η πίεση μου είναι στο ανώτερο όριο, μου πρότεινε να κάνω επανεξέταση μετά από 1 χρόνο. Οπότε μου λέει, πήγες στη Ραματεύση και κλείσε για 1 χρόνο το Πάσχα. Ένα ραντεβού και εγώ έχω κλείσει. Mag-tiktok na tayo. Tignan ko nga yung ano. Para ma... Στον καταράκτη και στην Οφραγή. Εκείνη τον ατμό, αν είσαι μια σχέση με μια θεία. Kanan ha. Kanan lahat ang sunod ha. Kanan. Pagharap natin Ilan? O, kanan. tapos, 1, 1, 2, 1, 2, 3. 1, 2, and then freestyle ulit. Okay, Sabihin niyo okay na ha. Kuya, lumapit-lapit ka kasi doon namin maririnig yung sounds. Basta makuha na lang kami lahat. Doon na sila. Naka 3 seconds yun. Kuya! Pindutin mo na lang kuya ha.